안 되면 괜히 더 외로워지는 느낌 how you feel 이번에도 이렇게 지나가는 건 싫어 널 매년 주고받는 선물 그런 건 이제 들리지 않니 더 따뜻한 게 필요한 걸 Tell me what you want from me 난 뭐를 갖고 싶니 네가 만살인다면 내가 먼저 숨겨왔던 my my wish list을 공개할래 난 마지막 크리스마스 wish list는 바로 너야 갖고 싶어